హలో ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఈరోజు వీడియోలో ఎన్నో ఆరోగ్య పోషకాలు కలిగిన ఆరోగ్యానికి ఎంతో మేలు చేసే రాగి ఉప్మాని కొలతలతో ఎలా పర్ఫెక్ట్గా చేసుకోవాలి అనేది అయితే తెలుసుకుందామండి. ఇది డైలీ కూడా ఒక కప్పు తినడం వలన బరువు తగ్గడమే కాకుండా మన బాడీని కూడా దృఢంగా చేస్తుంది. ఇప్పుడైతే రాగి ఉప్మాని ఎలా తయారు చేసుకోవాలి అనేది అయితే తెలుసుకుందాము. ముందైతే స్టవ్ ఆన్ చేసి ఒక ప్యాన్ పెట్టి అందులోనే ఒక స్పూన్ వరకు కూడా నెయ్యిని వేసేసి 3-4 స్పూన్ల వరకు కూడా ఆయిల్ వేసేసి జీలకర్ర, ఆవాలు, పచ్చిమిర్చి, కరివేపాకు అండ్ అలాగే కొద్దిగా కాజును కూడా వేసుకొని కొద్దిగా వేపుకోవాలి. ఇలా వేగిన తర్వాత ఇందులో సన్నగా కట్ చేసిన అల్లం, ఉల్లిపాయలు, క్యారెట్, బీన్స్, మీకు ఇష్టమైన వెజిటేబుల్స్ని ఏవైనా యాడ్ చేయండి. పొటాటోని కూడా యాడ్ చేయండి, చాలా బాగుంటుంది. ఇలా వేసేసిన తర్వాత ఇందులో కొద్దిగా రుచికి తగ్గ సాల్ట్ను వేసుకొని ఒక 2 నిమిషాల పాటు కూడా ఈ వెజిటేబుల్స్ అన్నీ కూడా కుక్ అవ్వాలి కాబట్టి మూత పెట్టి కుక్ చేసుకోవాలి. ఇలా 2 మినిట్స్ తర్వాత మనం వేసే వెజిటేబుల్స్ అన్నీ కూడా కుక్ అయిపోయి ఇప్పుడైతే ఇందులోన మనమైతే ఒక గ్లాస్ వరకు కూడా సోజీ రవ్వనైతే వేసుకోవాలండి. బొంబాయి రవ్వ, గోధుమ రవ్వ అని కూడా అంటారు కదా, సో ఆ రవ్వనే వేసుకొని 1 మినిట్ పాటు కూడా దీన్ని బాగా ఫ్రై చేసుకోవాలి. టేస్ట్ కూడా చాలా బాగుంటుంది. ఇలా కొలతలతో చేసుకున్నట్లయితే చిన్నవాళ్ళైనా పెద్దవాళ్ళైనా ఇలా చేసి పెట్టండి, ఎవరైనా చాలా ఇష్టంగా తింటారు. సో ఇప్పుడైతే మనకి వెజిటేబుల్స్ కుక్ అయిపోయి నూక కూడా వేగిపోయింది కదా. ఇప్పుడు మనము ఏ గ్లాస్తో అయితే నూకను వేసాము బొంబాయి రవ్వని, సో అదే గ్లాస్తో మనమైతే ఇక్కడ రాగి పిండిని అయితే వేసుకోవాలండి. డైరెక్ట్గా మనం రాగి పిండితో కనుక ఉప్మా చేసామంటే ముద్ద అయిపోతుంది అండ్ అలాగే చూడడానికి తినడానికి కూడా బాగోదు కదా. సో అందుకనే మనమైతే ఇందులో బొంబాయి రవ్వను అయితే యాడ్ చేసాం కదా. మొత్తం కూడా బాగా మిక్స్ అయ్యేటైతే ఉండలు లేకుండా కలుపుకున్నాం కదా. ఇప్పుడైతే ఇందులో వాటర్ అనేది యాడ్ చేసుకోవాలి కాబట్టి ఒక గ్లాస్తో అయితే మనము రవ్వని పిండిని తీసుకున్నాం కదా, అదే గ్లాస్తో 4 గ్లాసుల వరకు కూడా వేడి నీళ్ళు అయితే వేసుకోవాలండి. ఆల్రెడీ మనకు అన్ని వెజిటేబుల్స్ నూక అంతా కూడా బాగా కుక్ అయిపోయి ఫ్రై అయిపోయింది కాబట్టి హాట్ వాటర్ వేసుకున్నట్లయితే మనకు సరిపోతుంది. ఇలా మొత్తం కొలతలతో చేసుకున్నట్లయితే ఎవరైనా కూడా చాలా ఈజీగా చేసేయచ్చండి. కొద్దిగా వాటర్ను పోసుకుంటూ గరిటెతో కలుపుకోవాలి. ఎందువల్లంటే మనకి రాగిపిండి కానీ ఉప్మా నూక కానీ కొద్దిగా గడ్డల్లా కట్టేస్తుంది కదా, ఎక్కడ కూడా గడ్డలు లేకుండా అలానే కడుపుతూ ఉండాలన్నమాట. సో మనకి తొందరగానే ఉప్మా ఎలా అయితే 2-3 నిమిషాల్లోనే అయిపోతుంది అండ్ అలాగే మనకి ఈ రాగి ఉప్మా కూడా అలానే అయిపోతుంది. అలా మనం మిక్స్ చేస్తూనే ఉండాలండి కుక్ అయినంత వరకు, లేదంటే మనకు ఉండల్లా కట్టేస్తుంది. సో ఇలా మనం డైలీ కూడా చేసి పెట్టండి. చిన్నపిల్లలైనా కూడా ఎముకలు దృఢంగా ఉంటాయి, బలంగా ఎదుగుతారు. ఎవరైతే తొందరగా వెయిట్ లాస్ అవ్వాలనుకుంటున్నారో మార్నింగ్ దీన్ని ఒక కప్పును కనుక తీసుకున్నట్లయితే తొందరగా అన్ని పోషకాలకు బాడీకి అంది మనము వెయిట్ లాస్ అవ్వడానికి అయితే సహాయపడుతుందండి. సో ఇప్పుడైతే కొద్దిగా నెయ్యిని యాడ్ చేసేసి ఒక కప్పులో కొద్దిగా నెయ్యిని అప్లై చేసి నేను జీడిపప్పు పెట్టేసి మీకు డిమోల్ చేసి చూపిస్తున్నాను. చక్కగా పర్ఫెక్ట్గా వచ్చేస్తుందండి. మనకి ఎక్కడ కూడా విడిపోయే ఛాన్సెస్ ఉండదు. పక్కా కొలతలతో చేసినట్లయితే పర్ఫెక్ట్ రాగి ఉప్మా అనేది రెడీ అయిపోతుంది. ఎవరైనా ఇలా సింపుల్గా చేసేయచ్చండి. మన పూర్వకాలంలో ఇలా మనకి రాగి పిండితో ఉప్మా చేసిన తర్వాత మధ్యలో ఇలా హోల్ పెట్టి కొద్దిగా నెయ్యి వేసేసి తిన్నామంటే ఆ టేస్ట్ అనేది మర్చిపోలేరు. తప్పకుండా ట్రై చేయండి, హెల్త్కి చాలా మంచిది, ఎన్నో ఆరోగ్య పోషకాలు కలిగి ఉంటుంది. తప్పకుండా ఇలా ట్రై చేసి మీ ఆరోగ్యాన్ని అయితే పెంచుకోండి ఫ్రెండ్స్. వీడియో అయితే నచ్చిందని అనుకుంటున్నాను. వీడియో కనుక నచ్చినట్లయితే తప్పకుండా ఒక లైక్ చేయండి అండ్ అలాగే ఇంకా మీలో ఎవరైనా మన ఛానల్ సబ్స్క్రైబ్ చేసుకోలేకపోతే ప్లీజ్ సబ్స్క్రైబ్ చేసి పక్కనే ఉన్న బెల్ ఐకాన్ని యాక్టివేట్ చేసుకోండి. ఇటువంటి యూస్ఫుల్ వీడియోస్ని మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీకి షేర్ చేయండి. మరెన్నో ఇటువంటి యూస్ఫుల్ వీడియోస్తో మళ్ళీ మేము ముందుకు వస్తాను. అంతవరకు సెలవు. థ్యాంక్ యూ ఫర్ వాచింగ్. బై బై, టేక్ కేర్.